బెల్లంకొండ మండలంలోని పులిచింతల, కొల్లూరు, గొల్లపేట, చిట్యాల, కేతవరం కృష్ణా నది పరివాహక ఏజెన్సీ అటవీ ప్రాంతాల్లో వజ్రాల వేట కొనసాగుతుంది. ఈ మధ్యకాలంలో నల్లపాడు, అద్దంకి, పిడుగురాళ్ల, వినుకొండ వివిధ ప్రాంతాల వారికి దొరికినట్లు విశ్వసనీయ సమాచారం. ఇతర జిల్లాలు, మండలాల వజ్రాల వ్యాపారులు, దళారులతో ప్రతిరోజు మరియు ఆదివారం నాడు వర్షాలు పడినప్పుడు వందలాది మంది వజ్రాల వేట కొరకు దూరాన్ని సైతం లెక్క చేయకుండా సుదూర ప్రాంతాల నుండి వజ్రం దొరికితే కోటేశ్వరుడు అవ్వచ్చనే ఆశతో ఆటోలు, బైక్లు, కార్లు తదితర వాహనాలతో గుంపులుగా రంగురాళ్లు ఏరుతూ ఆ ఏరియాను అన్వేషణ చేస్తూ జల్లెడ పడుతున్నారు. వజ్రం దొరికిందని తెలియగానే దళారులు రాబందుల్లా వాలి తక్కువ రేటు కొని దండుకుంటున్నారు. పులిచింతల బంగ్లాబోర్డు వద్ద కోహినూరు వజ్రం దొరికిందని చరిత్రకారులు చెబుతున్నారు. ఈ ప్రాంతం గతంలో రాజా వాసిరెడ్డి వెంకటాద్రి నాయుడు ఆధీనంలో ఉండేది. ఇక్కడే లభించిన ప్రఖ్యాతిగాంచిన కోహినూరు వజ్రాన్ని బ్రిటిష్ వారు తరలించారని ప్రసిద్ధి చెందడంతో ఇటీవల రష్యాకు చెందిన టూరిస్టు కూడా యంత్ర సామాగ్రితో ఆ పరిసరాలను జల్లెడ పట్టారంటే విషయం అర్థమవుతుంది. ఏరియల్ సర్వేలాగా వజ్రాల వేట ముమ్మరం చేయడంతో అక్రమ తవ్వకాలు జరుగుతున్నాయి. పంట నష్టం కలిగి అప్పుల ఊబిలో ఉన్న రైతులు కూడా ఇదే బాట పట్టడం గమనార్హం. అక్రమ తవ్వకాలకు అడ్డుకట్ట వేయాల్సిన అధికారులు పట్టించుకోకపోవడం కొసమెరుపు. ఆటో కూడా పడాల మొత్తం తీస్తాడు లేవు అంటున్నావా ఆయన ఏరుకుంటు